폭도, 일반 대중 미식가, 퇴락주의자 애처로운, 구슬픈 거절하다, 퇴짜 굳어지다, 석화하다 내쓰는, 늘어진 다지다, 완곡하게 말하다 공손한, 경의를 표하는 티 하나 없이 깔끔한, 결점이 없는 용의세, 용의하는 아첨꾼, 아첨하다 위조품, 위조죄 적절한, 밀접한 관련이 있는 썰에로 갈다, 썰에 의심하다, 존경심을 떨어뜨리다 모독하다, 세속적인 방향을 바꾸다, 벗어나다 재미없는, 맛이 없는 무표정한, 냉담한 무기력한, 반드시 누운 장로정치, 노인정부 뻔뻔스러움 유연한, 나긋나긋한 걸음걸이, 보조 찬사, 찬양하는 연설 구도세, 괴팍한 사람 허울만 그럴듯한 무시하다, 모욕 운변, 능변 건조체, 건조시키는 속이다, 사기를 치다 괄호, 삽입어고 무기력한, 둔한 합치다, 합체하다 끔찍한, 실은 세속적인, 세속에 끔찍한, 진저리나는 광신적 애국자, 맹목적 애국주의자 방해하다, 지연시키다 왜곡하다, 혼동하다 전문가, 권위자 억누르다, 진압하다 침착한, 냉정 다정한, 화기애애한 영향을 받지 않는 불침토성이 공헌하다, 맹세하다 효소 굳다, 엉기다 위조하다, 구축하다 엑스피에이션 속죄, 선행으로 갚음 엑스피에이션 상체으로 갚음 운명 엑스피에이션